टीएसपीएससी पेपर लीक पै एनएसयूआई पोरुबाट पट्टिंदी गांधी भवन वद्दा निरुद्योगुल अरिगोस पेरुतो निरसन दीक्ष चेपट्टारु टीएसपीएससी पेपर लीक पै एनएसयूआई पोरुबाट पट्टिंदी गांधी भवन वद्दा निरुद्योगुल अरिगोस पेरु तो निरसन दीक्ष चेपट्टारु टीएसपीएससी मुट्टडिकि बयलुदेरिन आंदोलनकारुल्नि पोलीसुलु अड्डुकोवडंतो तीव्र उद्रिक्तत एर्पडिंदी टीएसपीएससी मुट्टडिकि राजकीय पार्टीलु प्रयत्नालु चेस्तुन्नायि उदयं बीजेपी राष्ट्र अध्यक्षुडु बंडि संजय कार्यकर्तलतो कलिसि टीएसपीएससी मुट्टडिकि प्रयत्निंचारु आ तर्वात पलु घर्षणलु अदे विधंगा तोपुलाटल मध्य बंडि संजयनि पोलीसुलु अरेस्ट् चेशारु इप्पुडु मध्याह्नं चूस्तुन्नां टीएसपीएससी पेपर्ल लीक अंशंपै एनएसयूआई कूडा पोरुबाट पट्टिंदि गांधी भवन दग्गर निरुद्योगुल अरिगोस पेरुतो निरसन दीक्ष चेपट्टारु टीएसपीएससी मुट्टडिकि बयलुदेरिन आंदोलनकारुल्नि पोलीसुलु अड्डुकोवडंतो अक्कड तीव्र उद्रिक्त परिस्थितुलु प्रस्तुतं कंटिन्यू अवुतुन्नायि राजकीय पार्टीलु मैक्सिमम आंदोलन चेसे प्रयत्न चेस्तुन्नायि दीनि ओक राजकीय अंशंगा मलिचे प्रयत्नालु प्रस्तुतं जरुगुतुन्नायि अयिते इप्पटिके टीएसपीएससी की संबंधिंचि ई पेपर्ल लीक अंशानिकि दिद्दुबाटु चर्यलु कूडा चेपट्टिंदि एवैते पेपर्लु लीक अय्यायनि आरोपणलु वस्तुन्नायो वाटन्निंटिनि ग्रूप वन प्रिलिम्स तो पाटुगा अदे विधंगा डीएओ एआईआई ఈ పరీక్షలకు సంబంధించి పలు పరీక్షల్ని వాయిదా వేసింది గ్రూప్ 1 ప్రిలిమ్స్ పరీక్షని రద్దు చేసింది జూన్ 11వ తారీఖున గ్రూప్ 1 ప్రిలిమ్స్ కి సంబంధించి ఎగ్జామ్ డేట్ ని కూడా అనౌన్స్ చేసిన పరిస్థితి టిఎస్పిఎస్సి ముట్టడికి ఎన్ఎస్యుఐ ప్రస్తుతం ప్రయత్నిస్తోంది మా కరెస్పాండెంట్ రాకేష్ ప్రస్తుతం గాంధీభవన్ దగ్గర లైవ్ లో ఉన్నారు పూర్తి డీటెయిల్స్ అడుగుదాం రాకేష్ చెప్పండి ఉదయం చూసాం బీజేపీ టిఎస్పిఎస్సి ముట్టడికి ప్రయత్నించింది తోపులాటల మధ్య బండి సంజయ్ అరెస్ట్ చేసి తీసుకెళ్లారు ఇప్పుడు ఎన్ఎస్యుఐ కార్యకర్తల ప్రయత్నాల్లో ఉన్నారు ఎలాంటి వాతావరణం ఉంది వీలైనంత వరకు రాజకీయ పక్షాలు అటు బీజేపీ కానివ్వండి ఇటు కాంగ్రెస్ కానివ్వండి దీన్ని రాజకీయంగా తమ వైపు మలుచుకునే ప్రయత్నాలు కనిపిస్తున్నాయి टीएससीपीएससी पेपर व्यवहार पै तीव्र स्थाई में राजकीय दुमार लगता प्रस्तम गांधी भवन वनएससी अलग यूथ कांग्रेस संबंधी कार्यकर्ता टीएसपीएससी मुठड़ की बैलदेरे क्रम में गांधी भवन मुझे तीव्र उद्रिक्त प्रतिध्वे गांधी भवन मुझे भारी स्थाई में पोली बंदोबस्त एर्पट्ठा इदे क्रम कल टीएसपीएससी मुठड़ की बैलदेरे प्रयत्न यूथ कांग्रेस एनएससी कार्यकर्ता जी दी तो पुलिस प्रतिगर इपे चाल मंदी अरेस्ट गांधी भवन को अन्नी गेट ताला वेस नेपथ्य पार्टी आफी ताला पैन प्रतिगर पैस्थिंद कड़ता गांधी भवन संबंध रे गेट मत क्लोजे लनएससी यूथ कांग्रेस कार्यकर्ता उड़ा की प्रयत्न जरिए पुलिस कटबिता भद्रता एर्पट्ठे ग्रूप वन एग्जाम क्वालिफाई पेपर लीक विषय संबंध आरोप పరీక్ష కనబడతా ఉంది ముఖ్యంగా గ్రూప్ 1 కు సంబంధించిన ఎవరైతే పరీక్షలు రాశారో వారందరికి సంబంధించిన డీటెయల్స్ బయట పెట్టాలి ప్రభుత్వ అధికారంలో ఉన్న పార్టీ సంబంధించిన వాళ్ళు ఎవరెవరు జాయిన్ అవుతారని పూర్తి వివరాలు బయట పెడతామంటూ కూడా ఎన్ఎస్ఐ చెప్పండి ఇప్పటికే పరీక్షలు రద్దు చేయడం జరిగింది ఆ దోషులను పట్టుకోవడం జరిగింది అయినా ఇంకా డిమాండ్ ఏంటి కొత్తగా ఏం చేయాలి
ఏం చేస్తున్నారని డిమాండ్ చేయొద్దు ఏం జరిగింది రాష్ట్రంలో ఈ రోజు వరకు 9 సంవత్సరాలు అవుతుంది కదా ఒక్క ఉద్యోగంలో సరిగ్గా నోటిఫికేషన్ చేయగలిగిరా ఒక్కటన భర్తీ చేయగలుగుతురా ఇది కదా కావాల్సింది తెలంగాణకు 9 సంవత్సరాలు అవుతుంది తెలంగాణ వచ్చి ఏం సాధించినం తెలంగాణలో ఈ పిల్లలకు ఉద్యోగాలు వచ్చాయి ఈ రోజు 3 పరీక్షలు రద్దు చేయడం జరిగింది దోచుల శిక్షణ దేనికి సంతోషిస్తావు రద్దు చేస్తేనా పరీక్ష పెడతేనా రద్దు చేసి సంతోషిస్తామా పరీక్షలు పెడితే సంతోషిస్తామా మనము ఇదెక్కడ అన్యాయం అబ్బా నేను ఒకటే అడుగుతున్నా ఎవరు కన్సన్ మంత్రి ఎవరు ఉండరా దీనికి ముఖ్యమంత్రి కదా మాట్లాడాలి కదా ఆయన కనీసం కన్సోల్ చేయాలి కదా పిల్లల్ని 145,300 మంది పిల్లలు संबंधी पूर्ति स्थाई विचारण जरूरत सिट इपे प्रभु सिट विचार स्टेट गवर्नमेंट कंट्रोल सिट विचार स्टेट गवर्नमेंट तत्ल आफीसर तो चयड़ी इको अवकाश जो रिक्रूट कावी सिंगल एंड कॉल रिक्रूट प्रति दर रिक्रूट स्का जरूरत दीन वनक प्रभुत्व पेद्दलु मंत्रुलु वाळ्ळ वीळ्ळंदरि इन्वॉल्वमेंट उंदनेदि मा अभिप्रायं ఇయల తెలంగాణ తెచ్చుకున్నది 1200 మంది విద్యార్థులు చనిపోయింది కారణమే తెలంగాణ వచ్చిన తర్వాత ఉద్యోగాలు వస్తాయని ఒక ఆశతోని ఇయల ఉద్యోగాల కోసం నిరంతరం పిల్లలందరూ కష్టపడుతూ ఉద్యోగాల కోసం చేస్తుంటే వాళ్ళ ఉద్యోగాలు ఇయల ప్రభుత్వం వాళ్ళు అమ్ముకుంటున్నారు అని చెప్పి మేము ఆరోపిస్తున్నాం వ్యవస్థలో కూడా గాంధీ భవన్ ముందు భారీ బందోబస్తు ఏర్పాటు చేయడం జరిగింది ఎట్టి పరిస్థితుల్లో లోపలికి వెళ్ళే 144 సెక్షన్ ఇప్పటికే టీఎస్పీ పరిధిలో సెక్షన్ ఉంది కాబట్టి అసలు సభలు నిర్వహించడానికి పర్మిషన్ లేదంటే కూడా పోలీసులు చెప్తా ఉన్నారు ఎట్టి పరిస్థితుల్లో టీఎస్పీ దగ్గరికి వెళ్ళడానికి అవకాశం లేదు ఇప్పటికే అక్కడ నిబంధనలు ఉన్నాయంటూ కూడా చెప్తా ఉన్నారు కానీ మరోవైపు భారీ స్థాయిలో గాంధీ భవన్ దగ్గర నిరసన యూత్ కాంగ్రెస్ సంబంధించిన వాళ్ళందరూ కూడా డిమాండ్ చేస్తా ఉన్నారు సంబంధించి పూర్తిలో డిమాండ్స్ ఏంటి ఈరోజు మేము యూత్ కాంగ్రెస్ ఎన్ఎస్ఐ నుంచి ఇంత పెద్ద స్థాయిలో మేము చేస్తున్నాం అంటే రేపు ఏదైతే టీఎస్పీ నుంచి నియమకాలు జరిగినా కాక నివేదిక ప్రకారం ఈ రోజు 150,000 ఉద్యోగాలు ఆన్ రికార్డ్ గా ఉన్నాయి గవర్నమెంట్ అవుట్ సోర్సింగ్ లో కానీ ఈ రోజు ఏ నియమకాలు జరగకుండా ఎక్కడికక్కడ గ్రూప్ 1 ప్రిలిమినరీ ద్వారా గ్రూప్ 1 పేపర్ లీక్ అయింది దీంట్లో కాంగ్రెస్ టీఆర్ఎస్ పార్టీకి సంబంధించిన ఎమ్మెల్యేలు మంత్రుల హస్తం ఉంది ఏదైతే కేటీఆర్పీఏకి సంబంధించిన ఆయన కూడా దీంట్లో హస్తం ఉంది కాబట్టి వెంటనే సంబంధించిన అధికారులని ఏదో సిట్ నివేదిక ద్వారా ఈ రోజు చేస్తామంటారు కానీ స్విట్ ద్వారా మాకొద్దు స్విట్ అంటే స్టేట్ గవర్నమెంట్ ద్వారా ఉంటది కానీ సంబంధించి పూర్తిలో కూడా ఇక్కడ అరెస్టుల పర్వం అయితే కొనసాగుతోంది నిజానికి ఉదయం నుంచి కూడా టీఎస్పీఎస్సీ దగ్గర భారీ స్థాయిలో పోలీసులు మొహరించారు ఉదయమే ఎస్ఎఫ్ఐకి సంబంధించిన వాళ్ళందరూ కూడా ముట్టడికి రావడం జరిగింది వారిని కూడా అరెస్ట్ చేశారు అలాగే వివిధ రాజకీయ పార్టీలకు సంబంధించి వరుసగా రోజుకు కనీసం 2-3 విద్యార్థి సంఘాలు ఇదే విధంగా టీఎస్పీఎస్సీ ముట్టడికి వస్తూ ఉన్నాయి అయితే సంబంధించి విద్యార్థుల విషయంలో నిరుద్యోగుల విషయంలో ప్రభుత్వం అలసత్వంగా వ్యవహరిస్తా ఉంది ఇంత పెద్ద ప్రెస్టీజియస్కి సంబంధించిన ఒక ఎగ్జామ్ ను నిర్వహించే దానిలో ఎందుకు ఈ విధంగా అలసత్వం వ్యవహరించింది కేవలం సంబంధించి ఏ పేపర్ లీక్ అయిందన్న ఏదైతే ఆరోపణలు వస్తున్నాయో అదొక్కటే లీక్ అయిందన్న గ్యారంటీ ఉంది గతంలో జరిగిన పరీక్ష పత్రాలకు సంబంధించి లీక్ కాలేదనే దానికి రుజువు ఏంటి అంటూ కూడా చెప్తున్న పరిస్థితి కనబడతా ఉంది అనేక ఆరోపణలు వస్తున్న నేపథ్యంలో ఇప్పటి వరకు జరిగిన అన్ని పరీక్షలకు సంబంధించి వాటిపైన ఎంక్వైరీ జరగాలి పూర్తి స్థాయిలో సిబిఐ లేదా సిట్టింగ్ జడ్జి తో ఈ కేసు విచారణ చేపట్టాలనేది కాంగ్రెస్ పార్టీ డిమాండ్ గా కనిపిస్తా ఉంది ఓకే రాకేష్ థ్యాంక్ యూ